น้ำจิ้มแซ่บๆ เลย โอ้ย พุ้นน่ะ ตัวใหญ่อีหลี เพิ่นว่าหม่องนี้ละแซ่บจ้ะนี่ หำมัน เพิ่นว่าหำมันบ่จ้ะนี่ หม่องนี้มันสิ ชิมมันกะ บ่เคยกินดิกดอกเนาะ เคยเป็นเพียวๆ จะเป็นมันๆ จ้ะ สวัสดีค่ะ มาพ้อกันอีกแล้วจ้ะ มาจ้ะ มื้อนี้รอบสองแล้วจ้ะ มื้อนี้มากินหอยเดื่อ เคยกินอยู่บ่คะ หอยเดื่อหรือว่าหอยเลื่อยเนาะจ้ะเนาะ บางบ่อนอาจจะเอิ้นบ่คือกันเนาะ นี่หอยเดื่อ ผู้เฒ่ามักคักเด้จ้ะนี่ หน่วยใหญ่ๆ จ้ะ นี่หอยเดื่อ บ้านหนูเอิ้นหอยเดื่อเนาะจ้ะ เบิ่งไม้ก็ตามมีตามเกิดเนี่ยจ้ะ มาจ้ะ มื้อนี้กินหอยเดื่อเนาะ เมนูบ้านๆ อันนี้ก็ผักกระเฉดเนาะจ้ะ หรือว่ายอดกระถินเนาะ ไอ้ผักบัว มะเขือ โหระพาจ้ะ ผักมีส่ำนี้เนาะ นี่หน่วยใหญ่ๆ มาจ้ะ บัดนี้แซ่บๆ นำกัน น้ำจิ้มแซ่บๆ เลย โอ้ย พุ้นน่ะ ตัวใหญ่อีหลี เอาไว้นี่ก่อนเนาะ ตัวใหญ่คักจ้ะ เพิ่นว่าหม่องนี้ละแซ่บจ้ะนี่ หำมัน เพิ่นว่าหำมันบ่จ้ะนี่ หม่องนี้มันสิ ชิมมันกะ บ่เคยกินดิกดอกเนาะ จะเป็นมันๆ จ้ะ มาจ้ะ แซ่บๆ นำกัน หอยเดื่อคมๆ บ่ต้องใส่มะระก็ได้จ้ะ รุ่นนี้นะ หัวมันกรุบดี มันเข่าพร้อมจ้ะ ใส่เข่าพร้อม หลานก็มานั่งเบิ่ง แซ่บอีหลี แซ่บ ตัวที่สอง ไม้ ลืมเอาไม้มาแต่บ้านจ้ะ หม่องนี้มันก็สิแยะแหน่ หม่องขี้มันนี่จ้ะ แต่ว่าผู้เฒ่ามักมัก มันสิแยะนิดนึง หม่องหัวมันนี่ล่ะ สิขมคัก แซ่บ กินบรรยากาศยามแลงๆ เนาะจ้ะ เขียดฮ้อง ตะเว็นกำลังสิตกภูแล้วจ้ะ ลมก็เย็นสบาย บ่ครึ้มฝนเนาะ ครึ้มอยู่ ครึ้มฝนอยู่จ้ะมื้อนี้กะ บ่อนขี้มันแหย่จักหน่อยจ้ะ กินหัวมันขมแซ่บคัก มันกรุบกรุบกรุบแม่จ้ะ ขมพอปานหมากมะระเพิ่นจ้ะ มะเขือ อ้อม กับหยังก็แซ่บ มะเขือจ้ะ เก็บเอา อันนี้ใหญ่ๆ หอยเดื่อ หอยเลื่อยนะจ๊ะ บานบอนกะ คุย อันนี้แจ่วปลาแดกเด้อจ้ะ มากับหลานจ้ะ หลานสิกินบ่ หึ กินบ่ ให้หลานซิมเบิ่งจ้ะหน่วยหนึ่ง กินบ่ มันขมจ้ะ เพิ่นมักกินหอยหอมแหมจ้ะ เด็กน้อย แล้วก็หอยหอมมันมัก นั่นแหละ ลมพัดเย็นสบายจ้ะ กำลังหัวค่ำแบบนี้เนาะ แลงๆ ลมเย็นคัก บ่อนขี้นี่มันอยากแหย่จ้ะ บ่กิน ตก ตำคือสิแซ่บเนาะจ้ะ ตำคือตำบักหุ่งนี่ เดี๋ยวสิลองตำเบิ่งดูจ้ะ รสชาติก็สิขมๆ กรุบๆ เนาะจ้ะ แซ่บ ผู้เฒ่านี่สิมักคักจ้ะ แถวบ้าน เป็นหอยภูเขาจ้ะ แต่ว่าสมัยนี้เขาอาจสิเลี้ยงเนาะจ้ะ หนูบ่แน่ใจ ซิมเบิ่งดู แหย่บ่ ดากมัน ไส้มันนั่นน่ะ มันสิแหย่นิดนึง มันสิแหย่ โอ้ย เหี่ย แต่ว่าผู้เฒ่านี่สิมักคัก มันอ่อนจ้ะ ผู้เฒ่าสิมัก มือเลย ลมมาแล้วจ้ะ แหวนฝนสิมา ขมพอปานหมากมะระพู้นล่ะจ้ะ ต้มมาประมาณ 10 กว่าหน่วยจ้ะ แซ่บคัก เคยลองกินอยู่บ่คะ หรือว่าบ่เคย เม้นมาแหน่เด้อจ้ะ มีบ่แถวบ้าน แถวบ้านหนูมันอยากอึดแล้วเด้อจ้ะ ถ้าเขาน่าจะเลี้ยงเอานะ หนูว่า ซั่นกะทางอื่นมาขายเนาะ แถวภูในบ้านมันอยากอึดแล้วจ้ะ เอาไปย่างจักหน่อยจ้ะ หอมแซ่บคือกัน แต่ว่าหัวมันอยาก ไส้มันอยากออกยากแหน่จ้ะ ก็เลยบ่ได้ย่าง ต้มเอาเลย แก่นั่นเนี่ย แก่บ่ได้ ลมมาแล้วจ้ะ ฝนสิมามั้ง ทางหลังท้องฟ้าสวยแฮงจ้ะ สวยคักจ้ะ หน่วยนี่ ง่ายๆ เอาไปสู่ บ่ได้กินประมาณปี 2 ปี 2 ปีแล้วจ้ะ บ่ได้กินโดนเติบ ขมพอปานหมากมะระ แซ่บไปอีกแบบจ้ะ หอยหอมกะแซ่บคือกัน นกฮ้องละ ค่ำแล้ว ล้านวะ ค่ำแล้วบ่ล่ะ จ้า โอ้ ลืมใส่ข้าว ผักกะเหี่ย บรรยากาศยามแลงๆ เนาะจ้ะ มันอยากแหย่จ้ะ บ่กิน มันหวง อันนี้หลานมานำจ้ะ คนที่ลงคลิปไปเนาะจ้ะ ลงคลิปนำกันจ้ะ สิพาหลานเมือแล้ว มันค่ำแล้วเนาะจ้ะ คือฝนสิมาแล้วล่ะ ทางหลังสีงามแฮงจ้ะ จ้า กะมื้อนี้มากินหอยเดื่อหรือว่าหอยเลื่อยเนาะจ้ะเนาะ เหลือสองหน่วยจ้ะ เอาไว้ ค่ำแล้วจ้ะ สิเมือแล้ว อิ่มละจ้า สำหรับคลิปนี้เนาะจ้ะ ก็ต้องขอตัวลาไปก่อนเนาะจ้ะเนาะ ผักกะเหลือหลายอยู่จ้ะ สวัสดีเนาะจ้า สำหรับคลิปนี้เนาะจ้ะ ก็ต้องฝากกดไลค์ กดแชร์ กดติดตามคือเก่าเนาะจ้ะเนาะ จ้า สำหรับมื้อนี้ก็ต้องขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้า สวัสดีค่ะ